ำหน้าตี้ของใผของมันหื้อถูกต้อง บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม จะต้องมีคุณธรรมประจ๋ำต๋ำแหน่งของใผของมัน ถ้าไปขัดกั๋นเหียแล้ว มันจะทำหื้อยุ่งเหยิง ยุ่งยาก ไปบ่ได้สะดวกสบาย จึงขอขอบคุณอนุโมทนาต้านตังหลายเป๋นอย่างมาก ปี้น้องตี้เป๋นห่วงตุ๊ลุง กรุณาบ่ต้องเป๋นห่วงเต้าใด เสียงอัดๆ เสียงบ่แจ่มใสเหมือนตึงวัน เพราะว่าไปโรงพยาบาลมา มาเถิงวัดแล้ว เยียะหยังก็บ่ได้สักอย่าง นอนกับนอน จ๋นปอค่ำมาอาบน้ำแล้วก็เข้าห้องส่ง จุดปฏิบัติก๋าน มูลนิธิบุญญาภรณ์ แล้วส่งเสียงไปตังสถานีวิทยุพระพุทธศาสนา คือว่าเฮาทำต๋ามหน้าตี้ของเฮา จะฮ้ายจะดีจะถี่จะห่าง มันเป๋นของธรรมชาติ เมื่อวันก่อนๆ เมื่อคืน ตุ๊ลุงได้เอากำว่า สิ่งตี้บ่ควรทำ มาแนะนำมาเสนอหื้อต้านตังหลาย บ่ได้ว่าห้ามนะ สิ่งตี้บ่ควรทำ ถ้าทำเข้าไปแล้วมันจะลำบาก ตึงตั๋วเองตึงคนอื่น ในหลายข้อ อาทิเช่น ข้ามหัวนายก๋ายหัวล่าม อันนี้ก็บ่ควรจะทำ ผู้ใหญ่บ้านเฮามีอยู่ กำนันเฮามีอยู่ บ่ปรึกษาไปปรึกษากับนายอำเภอ อันนี้ฮ้องกั๋นว่าข้ามหัวนายก๋ายหัวล่าม ป้อเฮามีอยู่ แม่เฮามีอยู่ บ่ปรึกษาหารือ ไปปรึกษาหารือกับป้อคนอื่น แม่คนอื่น อันนี้เรียกว่าข้ามหัวนายก๋ายหัวล่าม ข้อต่อมาตี้เสนอไปแล้วว่า บ่ควรกิ๋นก่อนซ้อนกิ๋นลุน ลักกิ๋นก่อนซ้อนกิ๋นลุน ได้อะหยังมาก็เอามาสู่มาจูกั๋น หื้อมันโปร่งใส ได้มาเต้าใดฮู้ เวลาจ่ายไปเต้าใดบ่บอกหื้อใผ อันนี้ฮ้องกั๋นว่าลักกิ๋นก่อนซ้อนกิ๋นลุน ทำความดีเต้าใดเต้าใดก็ยังบ่ดีเตื้อ เพราะมันบ่โปร่งใส ทั้งๆ ตี้บางสิ่งบางอย่าง บ่จ๋ำเป๋นตี้คนอื่นจะต้องสอดฮู้สอดหัน เฮาก็จ๋ำเป๋นต้องบอกหื้อเขาเปื้อความโปร่งใส บ่ควร บ่สมควรตี้จะลักกิ๋นก่อนซ่อนไว้กิ๋นลูน อันนี้เสนอไปแล้ว แถมข้อนึ่งตี้เสนอไปว่า บ่ควรตี๋หัวฟากสนั่นหัวฝา ด่าคนใดก็ด่าคนนั้น สอนคนใดก็สอนคนนั้น อย่าไปเอามารวมกั๋น บางคนบ่ผิดสักน้อย โดนด่าตึงหมู่ ก็เลยใจ๋อ่อนใจ๋จ๋างไป พยายามทำความดีตลอดมาก็เลยบ่มีความหมายสักอย่าง จะสอนใผก็สอนคนใดสอนคนนึ่ง เรียกว่าตี๋หัวฟากสนั่นหัวฝา แถมอันนึ่งตี้ตุ๊ลุงนำเสนอไปว่า บ่ควรฮักเบื้องย่ำแคม ฮักบ่เต้ากั๋น มีอคติ อันนี้ก็บ่สมควร ลูกสามคนสี่คนฮักก็ฮักเต้ากั๋น มันจ๋ำเป๋นละ ดีก็ฮัก บ่ดีก็ฮัก เพราะมันเป๋นกำกึ๊ดของเฮาแล้ว ลูกศิษย์ลูกหาตี้เปิ้นไว้วางใจ๋ป้อแม่เปิ้นเอามาฝาก หื้อเป๋นลูกศิษย์ลูกหาก็ฮักเต้าเดียวกั๋น สอนวิชาความฮู้ หื้อเต้าเดียวกั๋น ถ้าสอนหมอนึ่งนักหมอนึ่งน้อย ความดีตี้เฮาทำมามันจะหายไป สิ่งเหล่านี้ต้องทำจิตทำใจ๋ไว้ แล้วแถมข้อนึ่งตี้ตุ๊ลุงนำมาเสนอ พระเจ้าตั๋วบ่ไหว้ ไปไหว้พระเจ้าเปิ้น ไหว้ตึงสอง ตึงพระเจ้าเปิ้น พระเจ้าตั๋ว ป้อแม่ตั๋วบ่เคารพนับถือ ไปเคารพนับถือคนอื่น อันนี้หมายถึงว่า ป้อแต๊แม่แต๊ของเฮา ป้อตี้ดีของเฮา ป้อตี้ดีแม่ตี้ดีของลูก ถ้าป้อบ่ได้ความนี่ก็ไปปรึกษาก็เสียเวลา กำเหล่านี้จะต้องแยกออก ป้อก็บ่ดี แม่ก็บ่ดี เฮาบ่ฮู้ว่าจะเยียะจาใด อันนี้เลือกเฟ้นเอา แต่ส่วนมาก ป้อทุกคนแม่ทุกคนจะเป๋นคนดี มีส่วนน้อยตี้มันบ่ดี เฮาก็เอาคนดีเป๋นเก๋ณฑ์ อย่าไปเอาคนบ่ดีมาเป๋นเก๋ณฑ์ กำว่าพระเจ้าตั๋วพระเจ้าเปิ้นนั้นหมายถึงป้อแม่ของเฮา ครูบาอาจ๋ารย์ของเฮา บ้านเฮา เมืองเฮา บ่าเดี่ยวนี้มันบ่เป๋นไปอย่างอั้นเหียแล้ว เปิ้นส่งหื้อไปดูงานต่างประเทศ หื้อเอาของดีๆ มาเน่อ เปื้อมาปรับปรุงแก้ไข ของดีๆ ของเปิ้นบ่เอา ปาของอะหยังผีเบ้าบ่ฮู้ เอามาแก้ไขปรับปรุง ซึ่งมันบ่ถูกกับนิสัยของคนเฮา บางทีมันก็บ่ต้องก๋าน อย่างตี้หันเขาเอาเสื้อนุ่งหื้อแมว เอาเตี่ยวนุ่งหื้อหมา เฮากึ๊ดใจ๋ว่า ใจ๋มันแต๊ๆ นี่มันบ่ฮู้ เพราะมันฝืนธรรมชาติของมัน แล้วคนเอาไปเต็กเข้าใส่ ก็เลยเป๋นตี้นิยมกั๋นทั่วๆ ไป ดังนี้เป๋นต้น วันนี้จะได้นำเอากำใหม่ๆ มาเสนอหื้อต้านผู้ฟังตังหลายฟัง มีกำนึ่งว่า กำบ่าเก่านะ เปิ้นว่าบ่สมควร ข้อแรกนี้ เปิ้นบอกว่า บ่ดูบ่ดีนุ่งเสื้อตังปิ้น เตี่ยวตังปิ้น เพราะในสมัยก่อนนั้น ถ้าคนต๋ายเปิ้นจะฮ้างลอย แล้วเอาเตี่ยวปิ้นหื้อนุ่ง เอาเสื้อปิ้นหื้อนุ่ง บ่าเดี่ยวนี้ถ้าจะบ่มีละ ก็บ่ได้หันเมินละ ปิ้นเตี่ยวปิ้นเสื้อหื้อนุ่ง ถามว่าเปิ้นปิ้นเยียะหยัง ก็บ่เข้าใจ๋ว่าเปิ้นปิ้นเยียะหยัง แต่มาฟังกำตี้ว่านี้ บ่ควรนุ่งผ้าตังปิ้นนี่ คนดีๆ นี่ นุ่งผ้าตังปิ้นนี่ เอาตังนอกมาเป๋นตังใน เอาตังในมาเป๋นตังนอก มันบ่ใจ้คนธรรมดาไปเหียแล้ว บ่เผิดหน้าต๋าอายกับใผแล้ว จะว่าไปว่ามามันเป๋นผีต๋าย คนโบราณว่าค่ำอายุตั๋วเก่า ถ้าเฮาจะว่าต๋ามปกติ แบบตี้ว่าฟังแล้วหื้อได้ประโยชน์ อย่าไปกลับหัวกลับหาง อันใดเป๋นคนอันนั้น นุ่งผ้าตังปิ้นนี่ เอาผัวมาเป๋นเมีย เอาเมียมาเป๋นผัว อันนี้ฮ้องว่ามันปิ้นกั๋นไปเหียแล้ว มันบ่ถูกต้องต๋ามทำนองของธรรม ในบ้านในจองนี่มันมีหน้าตี้ของใผของมัน แม่ญิงก็ต้องเป๋นใหญ่ ไปตังหม้อนึ่งไหข้าว ทำอาหารก๋านกิ๋น ตักน้ำบกหลัว ซักผ้าซักครัว ล้างถ้วยล้างจ๊อน ป้อจายก็มีหน้าตี้ตังหาเงินหาทอง เยียะเวียกเยียะก๋าน เซาะทรัพย์สมบัติมาจุนเจือภายในครอบครัว เปื้อหื้อครอบครัวได้มั่นคง เปิ้นว่าเป๋นหัวหน้าบ้าน เป๋นหัวหน้าปกครองบ้าน ปกครองเมียตวย ปกครองลูกตวย ปกครองคนใจ๊คนสอยในบ้านตวย แต่ถ้าไปกลับกั๋น มันบ่ใจ้คนธรรมดาไปเหียแล้ว หม้อนึ่งไหข้าว ซักผ้าซักครัว ล้างถ้วยล้างจ๊อน ถูบ้านถูจอง ต๋ำข้าวเอาแกบ มันบ่ปดบ่าแม่ญิงบ่าเยียะ ไปหื้อป้อจายทำเหีย มันก็เลยปิ้นไปเหีย ในตี้นี่เปิ้นอธิบายไว้ว่า หื้อไปเป๋นทำนองของธรรม เป๋นป้อจายก็หื้อเมียได้เปิ้งปะอาศัย ลูกได้เปิ้งปะอาศัย มันเป๋นธรรมชาติ เฮาจะเอากิ่งไม้มาเป๋นต้น เอาต้นไปเป๋นกิ่งไม้ มันก็บ่ถูกต๋ามทำนองของธรรม งานทุกอย่างต้องมอบหน้าตี้หื้อกั๋นเป๋นใหญ่ จะไปกลับกั๋น จะไปปิ้นกั๋น แม่ญิงปกครองบ้านเหียหมด ทรัพย์สมบัติแม่ญิงไปเซาะหา หื้อป้อจายอยู่บ้านเลี้ยงลูกเลี้ยงเต้า ฮู้สึกว่ามันจะผิดแบบเบ้าโบราณไปเสีย ฮู้สึกว่ามันจะบ่ใค่เจริญ ครอบครัวบ่ใค่เจริญ ในครอบครัวนั้น ตี้นำมาเสนอหื้อป้อแม่ปี้น้องตังหลายได้ฟังนี้ เปื้อหื้อเฮาได้ยึดหน้าตี้ของตั๋วเอง ทำหน้าตี้ของตั๋วเองหื้อถูกต้อง แทนตี้ครูจะสอนนักเรียน เอาไปเอามาไปปิ้นเหีย หื้อนักเรียนไปสอนครู แทนตี้ครูจะสอนหนังสือ กลับไปเฮียนหนังสือกับนักเรียน สมัครเป๋นแก่เป๋นแคว่น แทนตี้จะเยียะหื้อจาวบ้านจาวจองฮักใค่ปรองดองกั๋น กลับไปสร้างศัตรูหื้อตั๋วเก่า มีฝ่ายตรงกั๋นข้าม อันนี้เปิ้นฮ้องกั๋นว่ามันปิ้นกั๋น บ่ดีนุ่งเตี่ยวนุ่งเสื้อตังปิ้น กำโบราณเปิ้นว่าไว้จานั้น ในฐานะตี้เฮาเป๋นพระสงฆ์พระเจ้า มีอันใดตี้เฮาจะศึกษาเล่าเรียน เป๋นตั๋วอย่างอันดีอันงามหื้อศรัทธาได้เคารพนับถือ เป๋นตี้จั้งตี้เปิ้งในตางใจ๋ เมื่อลูนมากับว่าศรัทธาเป๋นคนไปสอนตุ๊เจ้าเหีย มันปิ้นกั๋นไปปิ้นกั๋นมา จึงเป๋นเหตุหื้อมันเกิดรุงรังขึ้น ในสมัยตะก่อนเปิ้นสอนจาอี้ น้ำหม้อลุ่มเอาไว้ใจ๊ล้างถ้วยล้างจ๊อน น้ำหม้อบนเอาไว้กิ๋น หม้อใดเป๋นหม้อนั้น อันใดเป๋นอันนั้น บ่หื้อมันสูนกั๋น อย่างมือห้านิ้วตี้มันอยู่ตวยกั๋น มันทำงานต๋ามหน้าตี้ของใผของมัน อันนี้เฮาจะว่าเป๋นตางธรรมะธัมโมแล้ว มันหน้าตี้จะเป๋นอย่างนั้น เพราะฉะนั้น ต้านศรัทธานาบุญตังหลาย ตุ๊เจ้านี้จะต้องมีหน้าตี้ประกาศธรรม เถิงแม้นเสียงจะแหบจะแห้งจะใด เฮาก็ทำหน้าตี้ของเฮา เฮาบ่ต้องกระวนกระวายหยังแล้ว นอนหลับสบาย เพราะเฮาทำหน้าตี้ของเฮาแล้ว อ้างหั้นอ้างนี่ อ้างอิดอ้างหิว มันจะบ่มีใผเคารพนับถือ บ่มีใผเจื้อกำปากกำคอ ต้องมีสัจจะวาจ๋า อู้ใดเป๋นนั้น คนเฮาตี้มันผิดหัวกั๋นตึงวันก็คือปิ้น เมื่อบ่มีสตางค์ แป๋งหน้าน้อยต๋าน้อยไปขอยืมกับเปิ้น เมื่อนั้นเมื่อนี้จะใซ้ เดือนกา เกิ่งเดือนกา 2 เดือนกา มันป๊นก๋ำหนดไปแล้วก็บ่ไปส่งหื้อเปิ้นสักกำ แป๋งหน้าซื่อต๋าใสไปเหีย เปิ้นไปถาม แตนตี้จะแป๋งหน้าน้อยต๋าน้อยอย่างเก่า ไปด่าเปิ้นแถม อันเนี้ยนุ่งเสื้อตังปิ้น นุ่งเสื้อตังปิ้น เตียวตังปิ้น กลับไปด่าแถม กั๋วบ่ได้หยัง เถิงจะหื้ออยู่ มันเถิงก๋ำหนดไปแล้ว เปิ้นก็ไปถาม ว่ากั๋วเปิ้นบ่ได้ ถ้าเปิ้นบ่หื้อ ก็เดือดหื้อเปิ้น จ่มหื้อเปิ้น มันเป๋นสิทธิของเปิ้นแต๊ๆ จะหื้อบ่หื้อเป๋นเรื่องของเปิ้น มันบ่เป๋นใจ้สิทธิของเฮาตี้ไปด่าเปิ้น มันปิ้นไปเหีย ลองทำอย่างอี้ละ เมินเข้ามาเข้าก็เลยเสียนิสัยไป บางทีก๋องทุนในหมู่บ้าน รัฐบาลเปิ้นจ๊าดหันใจ๋อะ เอาเงินมาไว้เกาะก๋างบ้าน บ้านไหนล้านนึ่ง ล้านนึ่ง โอ้ ก็กั๋วบ่ได้ตวยเปิ้น ต๋ำบลนึ่งเกยมีห้าหมู่บ้าน ปรึกษาแบ่ง หื้อมันได้ก๋องทุน ถ้าต๋ำบลนี้ห้าหมู่บ้านจะได้ 5 ล้านเหียแต๊ ถ้าเฮาแบ่งออก แบ่งออก มันจะได้เป๋น 10 ล้าน 11 12 ล้าน เปิ้นเอามาหื้อไว้หื้อยืม เอาไปลงทุน บ้านเฮาว่าเงินตืน คนไทยว่าทุน ยืมของเปิ้นแล้วบ่หื้อเปิ้นสักกำ เป๋นหนี้เสียไปเหีย เปิ้นไปถามก็บ่ได้ ด่ากั๋น อันเนี้ยนุ่งเสื้อปิ้น เตียวปิ้น แตนตี้คนไปถามจะด่า กลับไปด่าคนไปทวงแถม ในตี้นี้เปิ้นว่าบ่สมควรจะไปเยียะเจื้ออั้น เมื่อเฮาใค่ได้ไปแถมอย่างนึ่ง ได้มาแล้วไปแถมอย่างนึ่ง ไหนๆ เฮาก็เกิดมาเป๋นคนตึงเตื้อ หื้อมีสัจจะ มีวาจ๋า ซื่อสุดสัตย์สุจริตต่อกั๋น ยังบ่ได้สัก 50-60% ก็ยังแควน อันนี้บ่มีหยังสักอย่าง ต๋ามบ้านต๋ามจองเกยเล่าหื้อตุ๊ลุงฟัง เปิ้นขอไม้สัก ซื้อไม้สักสี่กีบห้ากีบ ไปตัดเอาในแพะในป่า บ่ได้ซื้อได้หาหยังสักอย่าง ข้าขอเงินไปก่อนเต๊อะ เอาซื้อข้าวสุกข้าวสารไว้หื้อเมียหื้อลูก เอาหื้อเปิ้น กะเดี๋ยวว่าจะไปเลื่อยไม้ บ่ไปสักกำ ขึ้นล่องขึ้นล่อง สืบพูกสืบฮือ ตี้นำมาเสนอนี่เปื้อเฮาจะจ้วยกั๋นฝึกหัด ดัดนิสัยคนเฮา หื้อเตียวตางไปตวยกั๋น จะไปขึ้นล่องขึ้นล่อง มันบ่เถิงจุดหมายป๋ายตางสักเตื้อ นิสัยคนเฮานี่ถ้าเพาะมันไว้ ปลูกมันไว้ ฝังมันไว้ เมินเข้ามันเข้า มันก็ได้ใจ๋ไปอยู่เรื่อยๆ บ่ฮู้จะสุดจะเสี้ยงสักเตื้อ จะต้องแก้ไข ต้องปรับปรุงนิสัยตั๋วเก่า แล้วเรื่องหยังของตุ๊เจ้าในวัดในวา บ่ใจ้เรื่องหยังสักอย่าง เพราะเฮาก็ทำหน้าตี้ของเฮา ต๋ามตี้เฮาจะทำได้ ปี้ฮู้สอง น้องฮู้นึ่ง ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว เปื้ออนาคตของเฮา อนาคตของลูกของเต้าของเฮาตี้มันจะใหญ่ขึ้นมาเมื่อลูน ต้องฝากฝังนิสัยอันดีอันงามไว้ สืบลูกสืบหลานต่อไป อย่าไปเอานิสัยบ่ดี เอาใจ๋ตั๋วเองว่า มันจะสืบเถิงลูกเถิงหลาน อันนี้นำมาเสนอ หื้อปี้น้องตังหลายได้ฟัง ถ้าเฮาป่อยมันต๋ามยถากรรม ของจาอี้นี่มันเวย ลองเอาน้ำใส่ขวดไว้เต๊อะ เมื่อหัวทีนี่ใสดีแต๊ ได้สักคืนสองคืนเอามาผ่อ ขี้ตะกอนขี้ขนุ่นมันจะตกอยู่ตังลุ่ม นิสัยตี้บ่ดีฉันใดมันก็จะอยู่ตังลุ่ม บ่พัฒนาจิตใจ๋ของตั๋วเองหื้อเจริญรุ่งเรืองขึ้น เก๊ามันน้อยเดียว บ่ดีนุ่งเสื้อนุ่งเตี่ยวตังปิ้น เพราะว่าคนธรรมดาสามัญนี้ จะต้องนุ่งต๋ามธรรมดา อันใดเป๋นตังใน อันใดเป๋นตังนอก ลูกเต้าเกินกำสั่งกำสอนของป้อของแม่ก็ปิ้นไปละ ป้อแม่อยู่บ่ดายบ่ดาย หื้อลูกด่าเล่นเพี้ยเพี้ยก็ปิ้นไปแล้ว แทนตี้จะด่าลูกด่าเต้า ซ้ำลูกเต้ามาด่าตั๋วเอง มีหลายคนเกยมาคร่ำครวญกับลุงว่าจะเยียะจาใด ลูกของผม วันดีคืนดีกิ๋นเหล้ากิ๋นยามา ว่าหื้อน้อยเดียวได้ก็ด่า ขึ้นเป๋นคิงเป๋นฮา จะเยียะใดตุ๊ลุง เฮาบ่ได้ทบทวนเหียก่อนว่า เฮาปิ้นก่อ เฮาเป๋นป้อแต๊ๆ ก่อ เป๋นแม่แต๊ๆ ก่อ เป๋นจาใดอยู่วันดีคืนดีศรัทธาไล่ตุ๊เจ้าออกวัด วัดก็เป๋นตี้อยู่ของตุ๊เจ้าหั้น ใผจะเจื้อพ่องว่า วัดเป๋นตี้อยู่ของตุ๊เจ้าแล้วศรัทธาไล่ อยู่มันก็มาอยู่ ก็เพราะว่ามันเยียะปิ้น บ่ได้ทำต๋ามหน้าตี้ของความเป๋นตุ๊เจ้า ตุ๊เจ้าก็บ่ได้ทำหน้าตี้ของตุ๊เจ้า ในข้อบัญญัติตี้พระพุทธเจ้าเปิ้นสอนไว้ว่า บัดนี้เรามีเพศต่างจากคฤหัสถ์แล้ว อาการกิริยาใดๆ ของสมณะ เราต้องทำอาการกิริยานั้นๆ แล้วเฮาได้ทำอาการกิริยาของสมณะก่อ ลุกมาเมื่อเจ๊าไปบิณฑบาตก่อ ทำวัตรเจ๊าก่อ ทำวัตรเย็นก่อ กวาดทรายดายหญ้าก่อ มันปิ้นไปลูก มันเถิงทำหื้อศรัทธาไล่ บ่อยู่วัดบ่อยู่วาแถมต่างหาก กิจก๋านงานในวัดในวาบ่สนใจ๋ ไปสนใจ๋ตางนอก ในฐานะตี้เป๋นผู้อาวุโส บวชก่อนอายุนัก ก็มีความจ๋ำเป๋นต้องฝากต้องฝัง ไว้หื้อปี้น้องวงศาคณาญาติ พระสงฆ์พระเจ้าได้พิจารณา อันนี้เปิ้นฮ้องว่าบ่ดีนุ่งเสื้อนุ่งเตี่ยวตังปิ้น มันบ่ใจ้วิสัยของคนแล้ว แต่ก่อนนี้เปิ้นนุ่งหื้อผีต๋าย ปิ้นเสื้อปิ้นเตี่ยวหื้อหมด อยากจะหื้อคนเฮาเป๋นคนยังสมบูรณ์ เป๋นป้อตี้สมบูรณ์ เป๋นแม่ตี้สมบูรณ์ เป๋นผัวเป๋นเมียตี้สมบูรณ์ ทำหน้าตี้ของใผของมัน เวลาตี้ลำไยเปิ้นออก บ่ออกสักกำ 2 ปี๋ 3 ปี๋ก็บ่ออก มันจะมีหยังเกิดขึ้น เปิ้นดอกกั๋นเต๋มบ้านต๋ามเมือง ตั๋วบ่ดอกตวยเปิ้น มันปิ้นไป บ่ออกดอกออกผล มันก็จ๋ำเป๋นต้องตัดเอาเป๋นหลัวเหียแล้ว เอาเป๋นฟืนเหียแล้ว เอาไปทำประโยชน์อย่างอื่น บ่าม่วง บ่าลำไย บ่าผางก็อย่างเดียวกั๋น เถิงหน้าออกดอกออกจ้อ บ่ออกดอกออกจ้อ มันย่อมเป๋นไปอย่างอั้น มันปิ้นบ้านปิ้นเมือง ฝากฝังไว้เน่อ ป้อออกแม่ออกปี้น้องตังหลาย แสงเทียนส่องธรรม แล้วมันจะได้เกิดแสงสว่างขึ้น ธรรมดาเตียนนี่ ถ้าจุดเข้า มันจะแสงสว่าง มันก็เป๋นธรรมดาของเตียน หื้อแสงสว่างแก่คนอื่น ในตี้สุดตั๋วมันก็ไหม้ตั๋วเก่ามันไปตึงวัน ตึงวัน ตึงวัน เป๋นธรรมจาติธรรมดาแล้ว เตียนในวันนี้เอาส่องธรรมไว้ หื้อศรัทธานาบุญตังหลาย ได้ปากั๋นนำไปกึ๊ดพิจารณา เฮาเป๋นลูกน้อง อย่าไปทำตั๋วเป๋นหัวหน้า เฮาเป๋นหัวหน้า อย่าไปทำตั๋วเป๋นลูกน้อง มีหลายผู้หลายคน สมัครแก่บ้านได้กู้สมัย เพราะว่ามันบ่ปิ้นเตี่ยวปิ้นเสื้อนุ่ง บางเตื้อได้เป๋นสมัยเดียว สมัครต่อไปแถมใผก็บ่เอาละ เลือกคนอื่นเป๋นติ๊กๆ บางทีบ่ใค่เป๋นสักหน่อย เขาก็มาขอหื้อเป๋นต่อ ก็เพราะว่าเฮาทำหน้าตี้มันสมบูรณ์ จ้วยเหลือปี้น้องสิบซาวจาวบ้าน ต๋ามตี้เฮาสัญญากับเขาไว้ ยังมีแถมหลายวันอยู่เน่อ เดือนนี้เป๋นเดือนกันยา ตุลาก็มีแถม 2 วัน พฤศจิกาแถม 2 วัน ธันวาแถม 2 วัน จะได้มีโอกาสมาพูดจ๋าปราศรัยกับเจ้าปี้เจ้าน้องตังหลาย เถิงวันศีลวันธรรมมา เฮาก็ไปวัดไปวากั๋นเหีย บ่ถ้าไปนิ่งไปกองกั๋น หื้อทำหน้าตี้ของเฮาเต๊อะ จะไปเอาตั๋วเป๋นใหญ่เป๋นโตล้ำไป ไม้อ่อนมันบ่ฮ้อนหัก ตี้มันหักตึงวันตึงวันก็ไม้แข็งนั่นเอง ฝากฝังไว้เน่อ ปี้น้องสิบซาวจาวบ้านตังหลาย ฟังไปเรื่อยๆ เต๊อะ ประเดี๋ยวนี้มัน 8 โมงกับ 40 นาทีแล้ว จะหื้อเวลากับปี้น้องตังหลาย อู้กับตุ๊ลุงแถม 15 นาที ต๋านะ 053 121 058 ถ้าใผใค่ถามตุ๊ลุง ใค่อู้ตุ๊ลุง ก็ถามมาอู้มาเน่อ ฮัลโหล ฮัลโหล นมัสก๋านเจ้าตุ๊ลุง เจริญพร น่ะ เจ้าใค่หื้อเปิ้นฟังกั๋นปะตุ๊ปะเสี้ยง เจ้านี่ฟังตึงวันตึงวัน แม้แต่วันศีลเจ้าก็ วันนั้นอดบ่ได้ เปิ้นมีก๋านถ่ายทอดตี้วัดดอยสุเทพเจ้า เออ ดอยสุเทพ เจ้า แล้วก็เจ้าเอาวิทยุไปนอนวัดตวย เจ้าใส่วันศีล เออ เอาไปตวยแหละ คนตี้เปิ้นบ่ชอบฟังเปิ้นก็ติฉินนินทา เออ ทำวัตรเจ๊า ก็เจ้าก็เปิดปอ 4 โมง 45 เปิ้นก็เดือด เจ้าว่าเป๋นหยังไง เจ้า เพราะว่าเจ้าติดเหมือนอะหยังอะ เหมือนอย่างกับยาเสพติดอะ ติดรายก๋านธรรมะเนี่ย เออ เจ้าจะฟังมาตลอดเลย เออ เจ้า ว่ารายก๋านของตุ๊ลุง ว่ารายก๋านของต้านด็อกเตอร์มหาไสว ว่าสถานีใดอะ เออ เจ้าจะฟัง แต่เมื่อ ร.ด. มาแล้ว โอ้ เมินนะน้อง แล้ววันนั้นก็ตี้วัดต้าทุ่งกาว เปิ้นมีธรรมะสัญจรเนาะ เจ้าก็อดบ่ได้ เออ เจ้าก็ฟังอันมหาหยังไพศาลก่ะ เออ เออ ไปเปิดกำ เตศน์ม่วนเนาะ เปิ้นบ่ฟังกั๋น เออ เออ มันติดเหมือนยาเสพติดอะ เจ้าได้ฟังแล้วเจ้าสดชื่น เจ้ามัน เออ มันเหมือนได้กิ๋นของตี้ชอบใจ๋น่ะ เออ ฟังธรรมะแล้วอะ แม่นเนาะ มันเป๋นอาหาร เอาธรรมะน่ะเป๋นเพื่อนเจ้า เป๋นอาหารใจ๋เนาะ แก่แล้วเนาะ เป๋นอาหารใจ๋ เจ้า เออ เออ แล้วก็เลยกึ๊ดว่า แม่อย่างใดก็เลยอุเบกขาไปนั่นแหละกะ อุเบกขานะกะ เออ อุเบกขาอย่างตุ๊ลุง เออ สอนตึงวันตึงวันเนี่ย ได้ เออ จากตุ๊ลุงเขาตึง ต้านมหาเขาเปิ้นสั่งสอน เฮาก็เอามากึ๊ดมาหยัง เออ น่ะเป๋นคติสอนใจ๋ เออ เฮาบ่มีใผสั่งใผสอนแล้ว ถ้าตุ๊ลุงเขามีรายก๋านขึ้นมาอย่างอี้อะ เออ มันเป๋นตี้จักจูงหื้อป้อออกแม่ออกศรัทธาตี้บ่ฮู้หยังก็ฮู้ขึ้นมาแถมจ๊าดนัก โอ้ เจ้า นัก ตึงดีใจ๋ตึงวันเนี่ย เออ ปลื้มใจ๋ชื่นใจ๋อยู่กับธรรมะ เจ้าจะเปิดคืนฮุ่งตี 4 เจ้าก็ตึงเปิดธรรมะ เออ คนเดียว เออ คนเดียวจะเปิดฟังจ๋นเถิงรายก๋านสุดท้ายน่ะ เออ ยินดีเน่อ เจ้า เอาเต๊อะ ฟังไปเต๊อะ มันตึงบ่เป๋นพิษเป๋นภัย เจ้า มัน เออ บ่เป๋นพิษเป๋นภัย เจ้า สำหรับคนบ่ฟังก็จ้างเปิ้นเต๊อะ ปล่อยอโหสิกรรมเปิ้นเนี่ย อโหสิกรรม ย่ำเข้าดินเข้าหญ้าไปเหีย เจ้า ถ้ามากึ๊ดมาหยังสักอย่าง เจ้า เอาเป๋นกำกึ๊ด แต่ไป นะ ไปก่อเรื่องมัน เจ้า ไม้ขีดมันอยู่ในกับไฟมันตึงบ่เป๋นไฟ เจ้า ถ้าเอามาขีดกำเดียวไฟลุกละ เจ้า เอาจ้งใส่ขี้ฟอยแต่วกวกละ เออ ปล่อยมันอยู่ในกล่องนั้นน่ะ เจ้า เออ ขอบคุณเจ้า เออ โชคดีเน่อ เจ้า หลับดีฝันดีเน่อ เออ เจริญพร ไปตางใดตุ๊เจ้าพระนายเปิ้นก็อู้หื้อฟังว่า หลวงพ่อ ปี๋นี้นะ วาสานี้นะ ศรัทธาเข้าวัดเข้าวานักเหลือกู้ปี๋ เปิ้นว่า บ่ว่าตี้ไหนอะ วัดนี้ก็เหมือนกั๋น ฮัลโหล ฮัลโหล เออ ไหว้สาตุ๊ลุงเจ้า โอ้ ป้อแก้ ยังบ่หลับ ฟังแต่บ่ ฮะ ยังบ่หลับเตอ อ๋อ ค่ะ ฟังแต่บ่ 7 โมง นั่งฟังเนี่ยก่ะ เออ เจ้า โอ้ เมื่อคืนนี่ดังดีเฮ้ย ฮะ เมื่อคืนดังเสียงดีแล้ว เมื่อเจ๊ามันยังบ่ดีเนาะ เออ เสียงดีล่ะ เจ้า โอ้ เมื่อคืนนี่ใสอะ ชัดเจนบ่ เจ้า เออ เจ้า โอ้ เออ เมื่อเจ๊านี่บ่ปอใค่สั่นอย่างนั้นก็พูดเนาะ เออ เออ อากาศมันดีลูกเนาะ เจ้า เออ คือ อ๋อ ตุ๊ลุงอู้ตะกี้เนี่ย ถูกอกถูกใจ๋ตี้ว่าเรื่องยืมเงินเปิ้นอย่างเงี้ย เหมือนจะต๋าย มันแน่ นุ่งเสื้อปิ้นอย่างว่าเนี่ย ว่าก่ะ โอ้ เออ แต่ละ อันเรื่องตี้ว่า วันนั้นจะหื้อ วันนี้จะหื้อไปโตย เออ ก้มได้ก้าได้ก่ะ เออ โอ้ ถูกอกถูกใจ๋เหรอ เออ โอ้ จะมาเจอเจ้าก็จะวางอุเบกขามัน เออ อุเบกขานะ เจ้า วางเฉย โอ้ ไม่ดี อ่อนใจ๋ ไม่ดีใจ๋ ไม่เสียใจ๋ เจ้า ผ่อเฮาตั๋วเก่าเฮานัก ๆ เจ้า เออ ไหว้สาตุ๊ลุง โอ้ เจริญพร เจริญพร อย่างนั้นค่อยอ้อ อ้อ อ้อ ไปเฮ้ย ปะแกยังหลับเตอ โอ้ เจริญพร เจริญพร เจ้า ตุ๊ลุงเจ้า เออ ฟังตุ๊ลุงเกือบบ่ตัน ฮะ เกือบบ่ตัน ฟังตุ๊ ยังฮุบเป๋นบอลลอนป้อนแป้นเอาเว้ย กั๋นเดียวก่อน ได้ยินก่ะตุ๊ลุง ได้ยิน มันเป๋นบอลลอนก๊อดแก๊ด ฮัลโหล มันเป๋นหยังบอลลอนก๊อดแก๊ด เออ ฟังตุ๊ลุง ได้ยินแล้วเนาะตุ๊ลุง ฮะ ได้ยินเนาะ เออ ได้ยินแล้ว ได้ยินเนาะ เออ ตุ๊ลุง วันพูกวันเกิดเจ้า เกษตรใหม่เลย ฮะ เจ้าอยู่เกษตรใหม่ เกษตรใหม่ เจ้า วันเกิดก่ะ วันพูกวันเกิด เออ แฮปปี้เบิร์ธเดย์เนาะ เจ้า ไปตานกับข้าวอีกอะ เจ้า ไปตานกับข้าว เจ้า อย่าอันเนี่ย กับข้าวเจไปตานอย่าตุ๊ลุง ป้อเกิดไม่เกิดเนาะ เจ้า ป้อแม่มีอยู่ มีอยู่เจ้า เออ เออ ป้อต๋ายละ ตานหื้อป้อเหีย ตานหื้อป้อเกิดไม่เกิดเหีย เจ้า เออ เจ้า วันเนี่ยกับข้าวเจไปตานเปิ้น โอ้ ดีละ เกษตรใหม่แหละ เจ้า ร้าน ก็เจ้าไปกิ๋นเจตวยอะก่ะ เออ ดีอะ เจ้า หอนึ่งไก่เหรอ ลูกจิ๊นเห็ดจ้ะ แกงเห็ดลูกจิ๊นเห็ดจ้ะ เออ อันก่ะ เจ้า เออ ประเดี๋ยวเขาเยียะเก่งด้า เจ้า มันเหมือนกั๋นหมดตุ๊ลุงเนาะ เออ อย่างนั้น ป๋าเก็มทอดอีกก็มีอะ เออ เจ้า ตุ๊ลุง ป๋าเก็มก็เยียะเหมือนน่ะ ตุ๊ลุงชอบนี่ ตุ๊ลุงชอบอะเจ้า อันตี้เป๋นเสียบอะ เดี๋ยว เปิ้นฮ้องหยังวะ เทศกาลกิ๋นเจนั่นน่ะตุ๊ลุง ฮะ เทศกาลกิ๋นเจเนี่ย เออ เอาตักวางก้อนกิ๋นก่ะ หมอเดือดแล้วเว้ย เพราะว่าต้อง หมอ ร่างก๋ายยังต้องก๋าน ร่างก๋ายต้องก๋านโปรตีนอยู่เน่อ ตุ๊ลุงเน่อ ว่าอั้น เจ้าก็กิ๋นนั่นต๋อนเทศกาลบ่ได้ตุ๊ลุง เออ เจ้า กิ๋นพ่องบ่กิ๋นพ่องอะเน่อ เจ้า เออ เจ้า อย่านานตุ๊ลุงเนาะ เจ้า อื่นจะได้โฮเจ้า เจริญพร เออ ดีแล้ว ส่วนมากมันเป๋นไปอย่างอั้น คนเฮาเปิ้นจะกิ๋นเจกั๋น ฮัลโหล ฮัลโหล ฮะ ว่าจาใด อ๋อ ว่าจาใด ฮัลโหล เอ้า เจ้า เจ้า เออ อันนี้จากแม่วางนะเจ้า ตี้ไหนก่อ แม่วางเจ้า แม่วาง แม่วาง โอ้ แม่วางปู๊น เจ้า แต่ว่าไปก่อดอยสัพพัญญูอะ เจ้า เจ้า ดอยสัพพัญญูไปก่อวะ อ๋อ บ่ได้ไปเจ้า เออ บ่ได้ไป เจ้า เจ้า บ่ได้ไป อยู่สางบ้านนะ เจ้า ม่วนจะต๋าย ฮะ เออ หลุดไปเหียแล้วเน่อ หลุดไปเหียแล้ว อยู่ตี้สางบ้าน โอ้ คนไปหลายใบหลายบอดเน่อ แต่ว่านะ โอ้ เป๋นตี้จื้นอกจื้นใจ๋ รถบัสเป๋นสี่กั๋นห้ากั๋นน่ะ บัสสองจั๊นน่ะว่า ฮัลโหล ฮะ ใผ ฮะ น้องหยัง น้องชมพู่เจ้า น้องชมพู่ อ๋อ น้องชมพู่ เออ น้องยังบ่หลับเตื้อ ยังบ่หลับเตื้อ ยังฟังตุ๊ลุงอยู่ เออ ม่วนก่อฟังตุ๊ลุง ม่วนจ้ะ เออ ม่วนเจ้าเนาะ ฟังแม่เจ้าทุกวัน ฟังแม่เจ้าทุกวัน เออ บ้านน้องชมพู่อยู่ไหน หนองควายเจ้า หนองควาย หนองควายหางดงอะ นั่นแหละ เออ บ้านหนองควาย เออ พ่อกับแม่ ฟังกับป้อกับแม่ เออ ฟังเถิงป้อเถิงแม่หั้น เป๋นครอบครัวตี้อบอุ่นแต๊ๆ ครอบครัวนี้ เออ น้องชมพู่ ไปโฮงเฮียนแล้วยัง ฮะ เข้าโฮงเฮียนแล้วยัง เข้าโฮงเฮียนแล้ว จั๊นหยัง อนุบาลกา อนุบาล 3 โอ้ โฮงเฮียนดาราวิทยาลัย โอ้ เฮียนดาราเพ่ เก่งลูก ใผมาส่งน้องชมพู่ แม่ เออ แม่ แม่เป๋นครู ส่งพระตวย ฮะ ส่งพระตวย เออ แม่เป๋นครูกา บ่ใจ้ เออ ไปส่งพระอ้าย เออ พระอ้าย พระอ้ายเฮียนตี้ไหน เฮียนเวียงตึงสอง เออ เฮียนเวียงตึงสอง เออ กราบนมัสการเจ้า เจ้า ดูต่ออยู่ แม่ แม่พูดเข้าหัว เอ้ แม่ใค่หัวกา แม่อู้ น้อง กราบนมัสการเจ้า เจ้า เออ แม่เปิ้นกา เจ้า แกจะโทรหาตุ๊ลุงติ๊กๆ อะ เออ กดบ่ตันเปิ้น น้องชมพู่ จ้าลูก เนาะ จะไปโรงเรียน น้องจะอันนี้ตวย เจ้า กราบนมัสการนะเจ้า เจ้า ตุ๊ลุงเลย เออ ครอบครัวอบอุ่นเน่อ เจ้า จะไปผิดไปเถียงกั๋นเน่อ เจ้า อายหื้อเปิ้นต๋ามบ้านใก้เฮือนเคียง โอ้ ยินดีกับน้องชมพู่ เออ น้องจุมปู บ่าเดี่ยวนี้เป๋นกำไทยไปเหียแล้ว มาชมพู่ เออ กล้าแต๊ เก่งแต๊ ละอ่อน กล้าหาอนุบาล 3 เออ กล้าอู้ กล้าออกความคิดความหัน ดีแล้วเน่อ จะได้เปิ้งปะอาศัยละอ่อนผู้นี้เน่อ เลี้ยงดีๆ เน่อ ฮัลโหล ฮัลโหล เออ ไหว้สาตุ๊ลุงครับ เจริญพร ละปูนนะครับ อ๋อ ละปูนแหละ เออ ไอ้หน้าหม้อลุ่ม หน้าหม้อบน ก่ำลังได้ยินตุ๊ลุงว่าเดียวเนี่ย หยัง หน้าหม้อลุ่มกับหน้าหม้อบนน่ะ เออ สมัยเป๋นละอ่อนเป๋นใจ๊ตักน้ำบ่ะ แม่นเนาะ เนาะ เออ เออ ละอ่อนเดียวบ่ฮู้จักแล้ว แม่นเนาะ บ่ฮู้จักละ มันบ่มีละ เขาว่าหลีผ้าตุ๊ลุงว่าหยังก็ ฮะ ป้อจายหลีผ้ามันเป๋นหยังก้า นี่ผ้ามันเป๋นหยังอะ เออ เออ จ้วยกั๋นไปอะกะ เดี๋ยวผมไปทำงานเนี่ย เออ เวียนงานเนาะ เออ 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 จ้วยกั๋นไปอะกะ ครับ อันนี้ถ้าว่าไปซักตวยนี่ตวยหยังตวย อันนั้นก็ใค่เกินไป แม่ญิงจะเป๋นบาปเนาะ โอ้ เกิดมาเป๋นคนนี่ยาก เป๋นป้อจายแถมซ้ำยาก แม่ญิงอย่าไปใจ๊ป้อจายนี่ เฮาบ่ เปิ้นบ่ใจ๊ก้า เฮาเยียะหื้อคนเปิ้น สมัครใจ๋เอา เออ เออ เดี๋ยว ตุ๊ลุงอะ หืม ลุง หืม พักผ่อนนักๆ อะครับ เออ เออ พักผ่อนก่ะ ครับ มันใจ๋สู้นะเฮ้ย อ๋อ เออ การเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เออ ยินดีเน่อ ครับ บ้านหยังแน่ละปูน อ๋อ เทคโนหมู่บ้านครูไปครับ อ๋อ เทคโนบ้านครูมันก่ะ ครับ โอ้ ยินดีเน่อ อุตส่าห์โทรมาหาตุ๊ลุง ครับ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ครับ นมัสการครับ เจริญพรเน่อ ครับ เออ เจริญพร เออ ดีแต๊เหรอ อยู่แผวละปูนปู้น โทรศัพท์มาแผวแม่ริมเป้ วันนี้ตุ๊ลุงจะบ่อู้เถิง 9 โมงเน่อ เพราะว่าพระเดชพระคุณต้านเจ้าคุณเปิ้นจะปาพระน้อยขะโยม ตุ๊เจ้าพระนายศรัทธานาบุญตังหลาย สวดกรรมฐาน เฮาบ่กิ๋นเวลาเปิ้น ปอฮับปอดีเฮาก็จะยั้ง ฮัลโหล ปอฮับปอดีเฮาก็จะยั้ง ประมาณสัก 5 นาทีนี่เฮาก็จะยั้งเหียก่อน ฮัลโหล นมัสการเจ้า อันต้านหลวงพ่อยังบ่พักเตื้อกาเจ้า แต่ว่าก็ไปไม่วางอะเจ้า วันพูกไปจ๋อมตองปู้น เจ้า วันเกิดของหลวงพ่อใหญ่ เจ้า วัดพระธาตุจ๋อมตอง วางนี้บ่ได้ฮักเลยเนาะเจ้า ไปเยียะใดมันเนาะ เฮาทำหน้าตี้ของเฮาแล้วลูก เจ้า แต่ก็ห่วงสุขภาพพ่องเจ้า บ่ ห่วงเต๊อะ เป๋นหยัง อู้ได้อยู่ก็อู้ไปเรื่อยๆ เนาะ เจ้า สู้จ๋นหยดสุดท้ายเนาะเจ้า วินาทีสุดท้าย เจ้า อันนี้คือถนอมศรีนะเจ้า อ๋อ ตี้ไหนก็ ถนอมศรีเจ้า ตี้วัดปะหลังเจ้า อ๋อ วัดปะหลังนี่กา ห่วงหลวงพ่อเจ้า เป๋นหยัง เป๋นหยัง ถ้าเฮาเกยได้ไปอู้ไปจ๋าอะเจ้า เนาะ เจ้า วัดปะหลัง แต๊เนาะ เจ้า มันบ่ม่วนดีเนาะ ม่วนตึงวันตึงวัน ม่วนจิตม่วนใจ๋อะเจ้า ทำหื้อศรัทธา เจ้า เปิ้นโทรมาตะกี้ซักผ้าอีหวัดตลกเนาะ เปิ้นบ่ซัก เปิ้นรีดบ่ได้ เจ้า เปิ้นว่า ก็ขนาดใส่หัวนี่เนาะ หมอกรีดนี่มันเป๋นหยังก้าว่า เจ้า อันอีลุงตี้ถามปัญหาดีๆ ได้เนี่ย ใค่นิมนต์มาบวชเนี่ยเนาะ เพราะว่านะ สักวันจะเจิญมา มาหื้อเปิ้นมาบวชเถอะเนาะ เจ้า ฮู้นักแต๊ ถ้าเล่นบ่ได้เจ้า มันก็ม่วนตลกดีเจ้า ฮู้นักแต๊ ไหว้สา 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 เดี๋ยวถามปัญหาเน่อ เจ้า นมัสการพระคอนพ่อง เจ้า เจริญพรเน่อ เจ้า เจ้า เอาละเน่อ ตุ๊ลุงจะปั่นปอนละเน่อ เจ้า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง